ఫ్యామిలీ మెంబర్స్ అందరూ జయంతి వస్తుందని దాక్కుంటారు కదా! అప్పుడు వసు స్టెప్స్ దగ్గర దాక్కుంటుంది. అప్పుడే అభి పైనుంచి వస్తాడు. వచ్చి వసుని చూసి షాక్ అవుతాడు. అప్పుడు పిలుస్తాడు. ఏవండి అంటే అప్పుడు వసు ఒకసారిగా షాక్ అయి చూస్తుంది. ఆ! అంటది. కంగారు పడకండి నేనే. ఏంటి మీరు ఈ టైంలో ఇక్కడున్నారు? అని అంటుంది. అని అంటాడు అభి. అప్పుడు ఆ! ఊ అంటుంది వసు. ఈలోపు సుమంగలి వచ్చి అమ్మ వసు రా అంటుంది. అత్తయ్య మీరు కూడానా? అని అంటాడు. అప్పుడు సుమంగలి కూడా షాక్ అవుతుంది. అలాగే అఖిల్, హారిక కూడా మెల్లిగా వస్తూ ఎళ్లి సుమంగలిని గుద్దుకుంటారు. ఒక్కసారిగా అలా చూస్తారు. అప్పుడు అఖిల్, హారిక అంటాడు అభి. వాళ్ళు కూడా అభిని చూసి షాక్ అయిపోతారు. అప్పుడు మళ్ళీ పావని, భాస్కర్ కూడా వస్తారు. అటు చూస్తూ జయంతి ఎక్కడొస్తుందా అని అటు చూస్తూ, ఇటు నడుస్తూ అమ్మ వసు, వసు అని పిలుస్తుంది పావని. అప్పుడు వదినా, అన్నయ్య మీరు కూడానా? అందరూ ఒక్కసారిగా అభిని చూసి షాక్ అయిపోతారు. అప్పుడు ఏంటి మీరందరూ ఇక్కడ అని గట్టిగా మాట్లాడకండి అంటుంది వసు అభిని. ఏమైంది? అత్తయ్య గారు లెగుస్తారు గట్టిగా మాట్లాడమాకండి అని అందరూ చెప్తారు. అప్పుడు హాల్‌లో కూర్చొని సోఫాలో అందరూ నుంచునుంటారు. అభి కూర్చొని అప్పుడు అఖిల్ చెప్తాడు అభికి జరిగిందంతా చీర చిరిగిపోయింది ఇలా హారిక చేసిందని. అప్పుడు అభి అంటాడు వసుని, "ఇప్పుడు మీరు డ్యామేజ్ అయిన దానికి వర్క్ చేస్తున్నారా అన్నమాట" అని అంటాడు. అప్పుడు "నేను రిక్వెస్ట్ చేశాను అభి" అంటుంది పావని. "నేను కూడా చేశాను అన్నయ్య." సుమంగలి అంటుంది, "నేను ప్రాధేయపడ్డాను అభి" అని అంటుంది సుమంగలి. ఇలా అందరూ వ ఒక్క నిమిషం అభి అలా ఆలోచిస్తూ ఉంటాడు. అలా చూసినాక తర్వాత ఓకే అని చెప్పి లెగిసి క్యారీ ఆన్ అంటాడు. అప్పుడు చాలా థాంక్స్ అండి. థాంక్ యూ అంటుంది వసు. సరే అని చెప్పేసి ఆవలిస్తుంది వసు. సారీ అంటుంది. అభి వెళ్ళిపోతాడు. వెళ్ళిపోయి కిచెన్‌లోకి వెళ్ళి వసు కోసం టీ పెడుతూ ఉంటాడు. ఇక్కడ వసు వర్క్ చేస్తూ ఉంటుంది. వర్క్ చేస్తూ ఉంటే అందరూ నుంచునుంటారు. కూర్చునుంటారు సోఫాల్లో. హ్మ్. అప్పుడు అభి టీలో టీ తీసుకొచ్చి వసుకి తన ముందల పెడతాడు కప్ తీసుకొచ్చి. అలా చూస్తుంది ఒక నిమిషం. అలా చూసి హ్యాపీగా, సంతోషంగా మీరేంటండి టీ తీసుకొచ్చారు నా కోసం. మీరు నిద్రపోకుండా ఉండాలని తీసుకొచ్చాను అని అంటాడు అభి. ఓహ్! చాలా థాంక్స్ అండి. సారీ అభి నాకు కూడా ఆలోచన రాలేదు వసుకు టీ ఇవ్వాలని అంటుంది పావని. ఆ! పర్లేదులే వదిన అంటాడు అభి. అప్పుడు పావని థాంక్ యూ అభి అంటుంది. అప్పుడు వసు టీ తాగండి అంటాడు అభి. వసు టీ తాగుతుంది. తాగినాక సరే నేను కూడా ఇక్కడ ఉండనా అంటాడు అభి. ఆ! వద్దులేండి రేపు మార్నింగ్ మీరు ఆఫీస్‌కెళ్ళాలిగా. మీరు వెళ్లి పడుకోండి అని అంటుంది వసు. అప్పుడు హారిక అంటుంది. మీ అన్నయ్యని చూసి నేర్చుకో అంటుంది అఖిల్‌ని. మీ అన్నయ్య చూడు భార్య కష్టాల్లో ఉందనంగానే ఎలా టీ తీసుకొచ్చి ఇచ్చాడో నువ్వు నా కష్టాలు చూసి నవ్వుకుంటావు అని అంటుంది. నువ్వేం కష్టపడుతున్నావే మా వదిన కష్టపడుతుంది. ఉయ్ అని అంటాడు అఖిల్. కొంచెం సేపు అయిన తర్వాత భాస్కర్ కూడా అంటాడు. నాకు టీ కావాలి అంటాడు పావనిని. మీకెందుకు ఇప్పుడు టీ? మీరేమైనా కష్టపడుతున్నారా? అంటుంది పావని. లేదు నిద్రపోకుండా ఉండాలి కదా! నాకు టీ కావాలి అప్పుడు పావని నేను తేను అంటుంది. అప్పుడు నేను అమ్మ ఎందుకు? అప్పుడు సుమంగలి అంటుంది. పావని ఎళ్లి వాడికి టీ తెచ్చి వాడి మొహాన కొట్టు లేకపోతే గోల చేసేస్తాడు అని అంటుంది. అప్పుడు నేను గోల చేస్తానా? నా మొహాన కొట్టాలా? అని భాస్కర్ సుమంగలి మీదకెళ్తాడు. అప్పుడు లేదు లేదయ్యా తీసుకొచ్చి కప్పుని నీ చేతిలో పెట్టమంటున్నాను అని అంటాడు. అంటుంది సుమంగలి. సరే అని చెప్పి పావని అందరి కోసం వెళ్లి టీ తెస్తాకి వెళ్తుంది. తీసుకొస్తుంది. టీ టీ ఇస్తుంది. అందరూ తాగుతారు. టీ తాగుతూ అయిపోయినాక సీన్ నెక్స్ట్ మార్నింగ్ అయిపోతుంది. తెల్లారిపోతుంది. జయంతి మార్నింగ్ లేవంగానే చక్కగా కళ్ళు తుడుచుకొని, అరిచేతులు చూసుకొని, అలా లేవగానే చీర బాక్స్‌లో పెట్టి ఎదురుగుండా ఉంటుంది. ఆ బాక్స్‌ని తెరవంగానే చూసి చీర చాలా ఆనందంగా జయంతి నవ్వుకుంటుంది. చాలా బావుందనుకుంటుంది. తీసి ఆ చీరని ఆ తర్వాత నెక్స్ట్ మార్నింగ్ హాల్‌లో పావని బంతిపూలు కట్టుకుంటూ కూర్చుంటుంది. అదే టైంలో వసు చక్కగా ధూపం వేసుకుంటూ సాంబ్రాణి ఇల్లంతా వేసుకుంటూ వస్తుంది. "అక్క అత్తయ్య చీర కట్టుకున్నారంటావా? ఎలా ఉందో?" ఎలా ఉంటుంది? చూసే ఉంటారు. చూడకుండా ఎందుకుంటారు? చూసి కట్టుకునే ఉంటారు. పాజిటివ్ రియాక్షనే వస్తుందిలే అంటుంది పావని. అవునక్క. అంతా నువ్వెందుకు టెన్షన్ పడుతున్నావు? హారిక కదా టెన్షన్ పడాల్సింది. నా టెన్షన్ కూడా అదేనక్క హారిక. ఆ అత్తయ్య ఆ చీర చూసి బావుంది అంటే హారిక హ్యాపీగా ఉంటుంది కదా! అంటుంది. నువ్వు నిజంగా పాజిటివ్ వసు. అందరూ హ్యాపీగా ఉండాలని కోరుకుంటావు. తప్పకుండా అత్తయ్యకి నచ్చుతుందిలే ఆ తర్వాత వసు అంటుంది. అక్క బావగారు లెగిసారా అంటుంది. లేదు మర్చిపోయాను అతను లెగలేదు. నేను వెళ్లి లేపుతాను అని చెప్పి పావని అక్కడి నుంచి వెళ్తుంది భాస్కర్ రూమ్ దగ్గరికి.
ఏవండి లెగండి అంటుంది. కొంచెంసేపు పడుకోనివే ఇప్పుడే కదా పడుకుంది అంటాడు భాస్కర్. లెగుస్తారా లెగరా? అని చెయ్యి పట్టుకొని లాగుతుంది. ఏంటి మ్యాన్ హ్యాండ్లింగ్? ఆ! చేస్తాము లేకపోతే. ఏంటే టోన్ మార్చారు? అంటుడు భాస్కర్. ఆ! మారుతది. మీరు చేసిన రాత్రి ఇది యాక్షన్‌కి ఇది ఆన్సర్. అంటే రివెంజ్ తీర్చుకుంటున్నారా? ఆ! అవునే అవసరం అయిపోయినాక ఏదైనా చేస్తారు అని అంటాడు భాస్కర్. అలా తనని లేపి పంపించి హాల్లోకి వెళ్తాడు. సుమంగళి హాల్‌లో సోఫాలో పడుకొని ఉంటుంది. దీనికి ఇంకా తెల్లారలేదనుకుంటా అంటాడు భాస్కర్. దాన్ని లేపుతాడు. అప్పుడు కాలుతో భాస్కర్‌ని తంతుంది. ఏమే లెగు లెగు అని లేపుతుంది. ఏంటిరా ఇప్పుడే పడుకున్నాను పడుకోని కొంతసేపు అని అంటుంది సుమంగళి. ఇప్పుడు లేకపోతే అమ్మొస్తుంది. లెగు. మీ అమ్మ చీర కట్టుకుందేరా? దానికోసమే అందరూ వెయిటింగు. లెగు. ఉండరా కొంచెం సేపు పడుకొని అమ్మ పూజ చేయాలంటుంది లెగు. నాకెందుకురా పూజు? బొట్టు, గాజులు, మొగుడు లేనిదాన్ని నాకెందుకు అంటుంది సుమంగళి. నీకోసం కాపోతే మీ వదిన కోసం చెయ్యి లెగు అంటుంది. ఉండరా కొంచెం సేపు పడుకొని. అమ్మతో చెప్పనా? చిన్నోడే అనుకుంటే నువ్వు మరీ ఇలా ఏడిపిస్తున్నావేంట్రా? అన్నాడు. నేను కాదు అమ్మ వస్తే ఇంకా నీకుంటది అని అంటాడు భాస్కర్. సరే అని మీ అమ్మ చీర అనుకుంటున్నావా అన్నాడు. అందరూ దానికోసమే వెయిటింగ్ అని చెప్పాను కదా అని. అప్పుడు జయంతి రూమ్‌లోంచి బయటకొస్తుంది ఆ చీర కట్టుకొని. అలా చూడగానే అందరూ చాలా భాస్కరు, సుమంగళి అనుకుంటారు ఎంత బావుందో కదా అని అనుకుంటారు. అప్పుడే పావని, వసువులు వస్తారు. నిజంగా చీరకి చాలా అందం వచ్చింది కదా అక్క అని అంటుంది వసు. అవును. అప్పుడు జయంతి హాల్లోకి వాళ్ళ దగ్గరికొచ్చి ఎలా ఉంది చీర అని అడుగుతుంది. చాలా బాగుంది వదిన. మీరు పెళ్లి టైంలో ఎలా ఉన్నారో అలా ఉన్నారు అని అంటుంది. ఈ క్రెడిట్ అంతా హారికదే. ఎంత చక్కగా డిజైన్ చేసిందో చూసారా? నాకు ఎంత బావుందో అని. వసు వచ్చి నిజంగా చాలా బావుంది అని అంటుంది. ఆ చీరకే అందం వచ్చింది అత్తయ్య మీరు కట్టుకుంటే అంటుంది వసు. అవునమ్మా ఈ క్రెడిట్ అంతా మన హారికదే. హారిక డిజైన్ చేసిచ్చింది. ఏదైనా డిజైనరే కదే పావని అని అంటుంది. అవును. అందరూ అలా షాక్ అయిపోయి ఉంటారు. ఎంతైనా డిజైనరే వసూని అప్పుడు అలా అత్తయ్య అంటుంది జయంతి, అమ్మ వసు నువ్వు కూడా నేర్చుకో. మొన్న పావనికి వర్క్ చేసావే అలా కాదు. అలాంటి డిజైన్ కాదు. ఇది వేరేది. అది నువ్వు కూడా నేర్చుకో. చాలా బావుంటుంది. డిజైనర్ దగ్గర, హారిక దగ్గర నేర్చుకో అంటుంది. అందరూ అలా నవ్వుకుంటూ ఉంటారు. ఆ తర్వాత అప్పుడు భాస్కర్ అంటాడు, థ్యాంక్ యూ చెప్పాల్సింది వసూకమ్మా అంటారు. అవును ఈ డిజైన్ చేసింది వసూనే కదా అని భాస్కర్ నోరు జారేస్తాడు. అప్పుడు అందరూ అలా షాక్ అయిపోయి చూస్తారు. సో ఈరోజు ఎపిసోడ్ అయితే కంప్లీట్ అయిపోయింది గాయ్స్. సాటర్డే ఎపిసోడ్ ఇది. సో మీకు వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి.